สូមបងប្អូនជួយ Subscribe ឬចុចសញ្ញាកណ្ដឹងដើម្បីទទួលបានវីដេអូថ្មីមុនគេ Gatsberg រាជសីគុណខ្មែរគូពិសេសទី1ទឹកទី1បាទគូពិសេសទី1ទឹកទី1បាទ5ទឹកវាយមិនប្រញាប់តែបើផ្ដួលដៃគូឲ្យសន្លប់លឿនមានន័យថាមានឱកាសទៅលេងកម្មវិធីផ្សេងផ្សេងបានច្រើនទៀតឆាប់បានវាយអន្តរជាតិតែបើគេដាក់ឲ្យ5ទឹកយើងវាយដល់6ទឹកអាហ្នឹងនៅវាយខ្មែរខ្មែរគ្នាឯងនឹងរហូតទៅអារឿងវាតែប៉ុណ្្នឹងបាទ Gatsberg ជួយគុណខ្មែរអាតែជើងក្រោមមិនទាន់ធ្វើឲ្យធុនធុនទាត់មួយជើងកាប់សងមកវិញគេហៅថាកាប់គល់រំជួយម៉េចបាទរំជួយហេរំកើហ្នឹងតែមួយទេតែជើងក្រោមទៀតរបស់ប៊ុនតុងបាទប៊ុនតុងនេះមានសាក់ច្រើនបាទតែមិនមែនសាក់មន្ត្រីរាជការទេបាទគឺសាក់យន់សាក់អាគមរបស់គាត់គាត់ជឿគាត់គោរពគាត់ប្រណិប័តបាទសាក់សិទ្ធទៅតាមនឹងទៅចាក់សាក់10ជួរចាក់យន់មហាឋានតែចុះមកវិញប្រព្រឹត្តខុសបាទបានតែត្រឹមគំនូគូលើខ្នងនឹងឯងបាទណែបាទធាក់កាត់មួយយើងហៅថាច្រត់អីស្អីណែធាក់មួយទៀតច្រត់អីស្អីតែជើងក្រពីជើងអាយ៉ាអិនដនូឆ្លងភ្នំតាក់កពូលភ្នំបន្តិចអិនដនូទាត់សងមកវិញអាយ៉ាបាទប៊ុនតុងសោចស្រស់ណាបាទហ៊ុនឆ្នេងលើកជើងបាំងពីប៊ុនតុងប៊ុនតុងដាក់មិញលឺស្នូផ្លាប់ស្រាលដែរទេបាទមិនទាន់ធ្ងន់ណាបាទមើលសុំធ្ងន់មួយមើលទឹកមួយហ្នឹងអត់អីនិយាយសោះស្រាលពេកបាទអរគុណទៅដល់ស្រាបៀរ Gatsberg កំភ្លេចរៀបចំអាភិបាលជាមួយនឹងស្រាបៀរ Gatsberg ចំណេញចំណងដៃច្រើនច្រើនណែកាប់មួយជើងបោះជង្គង់វែងមួយហនុមានទម្លុះភ្នំច្រត់អីស្អីមួយប៉ាំងប៉ើងច្រត់ពីរកាប់សងមកវិញជនហេងជាកីឡាករក្បាច់ប៊ុនតុងជាកីឡាករជើងថ្មីឡើងជើងចិត្តក្តៅបាទទឹកមួយមិនទាន់អីទេជើងមើលទឹកពីរបាទលោកអាញាកដាលថាអើកុំទុំទៀវច្រើនពេកវាយមកបាទខ្ញុំចេះថាទៅទេគាត់មិនបានថាទេទឹកមួយមិនអីទេបាទស្ទុំទៀមនេះធ្ងន់មួយធ្ងន់ទៅធ្ងន់មកច្រែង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 ណែរុះកែងខាងលើចាក់ជង្គង់ជង្គង់ផ្ទាស់សងមកវិញអើធ្វើមកទៀតអើធ្វើមកទៀតធ្វើមកចាក់មួយជង្គង់ទៀតមួយជង្គង់សងវិញបាទធ្វើអីមិនចេញលោកអញ្ញាកដាលញែកមួយសិនចប់ទឹកទី1ទឹកទី2តោះលោកអញ្ញាកដាលវាយបាទទឹកទី2ហើយបងប្អូនមើប៉ុនតង់ឲ្យហ៊ុនឆ្នេងដាក់មកទៅហឹងមកទៅហឹងមើបាទគាត់ទៅមកអេណែឈុនហេងក៏ត្រូវតែប្រយ័ត្នដែរធ្វើតែបិទតែសើបអូនធ្វើតែបិទតែប៊ុនតុងនេះទើបឡើងជើងណែប្រកួតចុងក្រោយហ៊ុនឈុនហេងស្មើប៊ុនតុងអូយកាត់ត្លាចមកជើងនេះសអនុចិត្តមកដៃសអនុចិត្តសងវិញចាប់ទាញចាប់ទាញជង្គង់ហនុមានទម្លុះភ្នំហនុមានទម្លុះភ្នំជុំគងរបស់ឈុនហេងអាយ៉ាចែក្បាច់មកក្បាច់នេះស៊ីស្រួលទាត់កាប់ប្រសងវិញចាក់ជង្គង់ទៅមកទាញទាញពីឈុនហេងបាទគុណខ្មែររបស់យើងក្បាច់សម្លាប់ទាំងអស់អត់មានក្បាច់ណាមួយមិនសម្លាប់ទេឲ្យតែភ្លាត់ស្នៀតទាត់ខាងលើសអនុចិត្តចាក់ជង្គង់ចាប់គ្រីបហនុមានពួតភ្នំអត់ទៅទេជង្គង់របស់ឈុនហេងជង្គង់របស់ឈិនហេងជង្គង់របស់ឈិនហេងជង្គង់របស់ឈិនហេងអូយកែនស្បាក់ឆ្ងាញ់ស្រួលញ៉ាំកែនស្បាក់ជួយគុណខ្មែរទៅហើយបោះជង្គង់វែងហនុមានទម្លុះភ្នំច្រែងអ្នកលើកអ្នកនឹងដួលអ្នកទេខ្ញុំថាអ្នកណាលើកអ្នកនឹងដួលឯងមិនជឿខ្ញុំទេដើរចូលពីឈិនហេងទាត់មួយសងប៉ុន្តែណែស្ទាំងឆាបឬស្នូប៉ាត់បាទចាក់ជង្គង់របស់ឈិនហេងបាទ
ลอตาลอตาเฮะตัวมือมาบนตรงตรวจกับตลาดสอนเจริญบัตรเชนเองฮะตัวตั้งแต่จวบบังมีควายเจริญบัตรเชนเองฮะจักรจงกงเจริญบัตรโอ้ยมวยจงกงนี่หาน้ำมันตุ่มลูกพนมปิดเลียพนมน้อยว่ะปะได้บนตรงอะไรได้หัดดอลสวัสดันสู้สออันเชิดมาได้ระบาดเชนเองตรวจกัดระบาดบนตองตรวจมือเชิงเดียระบาดเชนเองจับเตียงฉะจังกงหาน้ำมันตุ่มลูกพนมดาโจลลวยยากระดาช่วยสำรวจเตชันมือเขาต้องเกิดเพื่อสะอาดเชนนอมเนียมูลโคดแบรนด์นอหลิงว่าตรวจมือเชิงระบาดเชนเองบอกจังกงระบาดบนตองจังกงระบาดเชนเองมาไอ้ยะสมมาสามกใส่ชิบองติ๊กมวยได้เติมมาเด้อซ้อนจะปักจิ้งลงแวทำไมกูไปใส่ตีมวยตึกตีใบมากูไปใส่ตีมวยตึกตีใบเอลิทบนตองมังโกลเขียวหุ่นชนเฮงมังโกลกรอมตัดเชิงกรามมวยระบบนตองตัดขังเลือบันไดบนตองแฉพอดมาซ้อนจะระบบชนเฮงเก่งเสียงแฉบไอ้ยะบอกจงกงแวงระบาดเสจบอกจะจงกงระบาดชนเองจงกงตามาจงกงระบาดชนเองลูกอันยากระดานเงยเชนมวยเซนดาวโจลมาปีไก่ไงแต่ตอนหมดเอ๋บ่ะตอนจอมกูได้ลอริบุตรงไก่ลูกโจลจงกงระบาดชนเองมาอัดไอ้มกระบาดชนเองสวัสดิ์สออันเชิดระบาดชนเองตรวจกัดกระต่ายชวบบังตรวจซองมาเวงกับสออันเชิดระบาดชนเองจนตัวเรียมีสออันเชิดกัดตลาดเน่อัดมาดิมาบนตรงดาชลชนเองเชิงใดมวยสออันเชิดอัดไอ้เทะตุลจนตัวเรียมีกับตลาดจระบาดชนเองจนตัวเรียมีสออันในเช็ดระบาดชนเองจับเชนจงกงระบาดชนเองหานมันต้มลูกพนมดาโจลปีชนเองบนตรงก็มันทอยได้ขลับนิยุกทานอังเรียมาสู้สลับมันจ่อยอมดิว่าจิตเนี่ยเล่งบอดไก่มวยแกให้ตาเสียงฉาบเสียงฉาบมวยตีดอาจูลอาไอตีมาชนเฮงเนื้อตาเสื่องบอดจงกงแวนมาเนี่ยไอ้ยาไอ้ยาชนเฮงเมียนตาเอ็มไอเมียนตักเธอสายไอเคยยืนกับมันเตยหรือกันนี่จงกงระบาดบนตองแกนสเบิร์กเมียนรุกวันชนะนอชาแกนสบักช่วยก้นขมายบอชงกงแวงจงกงระบาดชนเฮงจงกงระบาดชนเฮงจงกงระบาดบนตองจงกงระบาดชนเฮงหาน้ำมันต้มลูกพนมแต่พนมเนี่ยตั้งปีนี้สุดแต่ทมอสุดแต่มรองอัดเงยทะลุอัดเงยสุดดีกับตลาดสออันชิดจะจงกงจงกงตัวจบแจ็คสาวบอชงกงจะซองมาเว้นจะเตะจะมาแก้วเชิงกินได้ชัวร์ดาชูลซ้อนในชิดจะจังกงปีจังกงซองมวยเว้นมวยเตะมวยมาบุยจังกงระบาดชนเองซองได้บนตรงจับตึกตีใบจับตึกตีใบเชิงกระดับซ้อมบ้องป้อนคือ subscribe หรือจัดสัญญากันดังดำใบตะตัวบางวิดีโอทำไมมุ่นเก๋งมาขนงวิสัยกีฬาคนขมายนี่เนี่ยได้มกกระชิงเกเนี่ยเอาจักนังไงบ้างเลือกหน้าก็ส้มเชยเนี่ยเอาจักเชิงกลางได้บ้างดังโลดมาทำมาเรียนนั่งกระตาปากไก่ตัวในตีดอกบักวัดตรึบมาสมรู้ตาใสตาตาเทียบบ่จังกงแวงจักจังกงกระไรเตียนมาขัดแน่ปัจจัยกระเตนะเสือชุบองนะมาชุนเฮงชุมวยนั่งบนตงบนตองดาโชลมาดึกชมประเชียร์ยังท่าขลับในยุคกระทานอังเรียอัดจ่อยอมจะมวยนกูประกวดตีแกงบกมวยเดือดมาจะมวยจังกงจะมวยจังกงซองไประบาชนเฮง
มาบนตรงที่ยืมปลาไก่ไหนแต่มันตอนบานพอลนาโจลโจลกับมือชื้นไก่ซองเวงยืนบ้าบนตรงกันดับไอ้แต่ตัดหางขนงตัดจึงกราวมวยสออันเชิดระบาชนเฮงกับมือชื้นกับตลาดจ่ายจงกงหานามันตุ่มลูกพนมจงกงปีจงกงระบาชนเฮงแต่ชนเฮงโกนเซระบาลูกครูตาเมสกรีไอ้บนตงโกนเซระบาลูกครูสอเนลิดกับจึงกราวระบาชนเฮงจ่ายจงกงระบาชนเฮงแกงระบาบนตงตัดมือชื้นชอบบังแต่ชอบบังนี่ก็บานประตูได้มวยเชิงระบาบนตองตอดมวยเชิงระบาบนตองมวยจึงกงระบาชนเฮงตอดมวยเชิงแทะตูลตอดเชิงกรามโอ้ยยกับมวยนี่สออันนี้ชัดเตือนมาดิจะจังกงระบาเนี่ยตั้งปีเตือนมามวยเตือนมวยมาบ่าลูกชายกรำบบาด่าประตูไอ้บุญเนี่ยตั้งปีไวเตือนไวมาอัดเมียนเนี่ยบ่าอัดเมียนเนี่ยนาจ่อยอมเนี่ยนาดิจังกงเนี่ยเตือนมาจังกงเอ้จังกงเอ้จังกงระบาชนเฮงตอดมวยเชื่อระบาบนตรงโจกบาปัวมวยได้โจกระบาปัวสออันนี้ชัดบ่าจังกงเว้ยจงกงปีใบจงกงไอบนตงไม่ไอชนเฮงเพ่งมาเราหรือกระยังนะเนรีเนรีแทะตัวมวยจนตัวเรียมีกับมือเชิงระบาดชนเฮงตรวจมือเชิงระบาดบนตงลุ้นรุ่งพลับไก่เองเข้าระบาดบนตงโอ้หมากไก่ยังไม่เป็นบาดเตยรอแต่มันเตยบ่าจับตักที่บุญมาตักบุญจับในสายกุลขมายกู้พิเศษที่มวยตักที่พรำเกียรติตักไปปลดมาตักที่พรำแกนสมักช่วยกุลขมายกับมือเชิงสองเวงดาวพอได้แกงระบาบนตงจุงกุ้งระบาชนเฮงบนตงดาวโชลายบนตงดาวโชลายแทะทุนมวยกับสองเวงระบาชนเฮงกับมือเชือระบาบนตงสออันชัดจับเชิงบ้านตรวจมือเชือสอวิ่งกะจะไก่มวยระบาบนตงจงกุ้งระบาชนเองจงกุ้งระบาบนตงมาลุยหนักด้านเนี่ยใจมวยสั้นนี่บนตงได้โชว์ดีไรตรวจจะจงกุ้งระบาบนตงจงกุ้งระบาชนเองจงกุ้งระบาบนตงจงกุ้งเติมมาจงกุ้งอาจโชว์โดยนี่ตัวหายมาได้ไวไปเลยจงกุ้งบนตงแทะตุลจะจงกงระบาบนตงจงกงระบาชนเองจงกงชนเองจงกงบนตงแกนสบักช่วยก้นขมายตาโจลแทะตัวมวยตัวมือเชิงแฉะพอดตัวจัวปีชนเฮงตาโจลพี่บนตงสอนเช็ดมันได้ปังใบตักชายจะจงกงพี่บนตงจงกงระบาชนเองจงกงระบาบนตงบ่าทั้งงาฮาร์บอร์ชนเฮงเรื่องปองติดใจมันไปยากระดานเนื้อแต่ไปเชียร์การประกวดเนื้อแต่เอาบกยังบ่าบกกระดานไว้ปรามตักตัวอัดมือเชิงโอ้ยตัวอัดมือเชิงเข้าอันดูฉลองพนมตัวอัดมวยดีจวบแบงโอ้ยมันเนี่ยตัวมันเนี่ยแทะดูได้จะตุลจุ่งกงฮอหันมานเชเดปโป๊กตาโจลปีบนตงจับกัดปีชนเองจับกัดปีชนเองจับกัดปีบนตงอาชีสไรบ้านมวยจงกงบนตงกัดมาหายจะตามสลบเกย์ฮะทำเมสลบกับตลาดมวยจะจงกงระบาดบนตงจงกงระบาดชนเองจงกงระบาดชนเองจงกงเติมเอาปีบนตงจะจับตะไคร้ในซอลสามสวีนี่ดิแทะตัวมวยกันดับได้ระบาดชนเองตอดมือเชิงกับซองมาบึงไหวโจกับบาปัวดาบจวบจะสาวปีเซอร์ชบองชนเฮงเอลิทบนตองมา
กูนี่อย่างนาก็มันสลับได้บุออกมาง่ายจ้ามวยเชิงกับตลาดระบาดฉันเองจบตึกที่พรำมาบามพรำตึกตึกมวยเรียงเบิลที่ตึกปีตึกใบตึกบุญตึกพรำไปอะหดเอลิทบุญตรงจมวยหนึ่งชุนเฮงมาลีเพียมาวิ่งมาไว้หรือก็มาเล่นสะโพนมาปันกะโลได้ยังลายอันไหนแกมากูตีมวยป่ะส่งอคุณกีฬาก่อส่งบอมป์โอนช่วย subscribe หรือเช็คสัญญากันดังดำใบตัวบางวิดีโอไม่มุ่งเกย